국립해양조사원에서 전해드리는 CCTV입니다. 경상권 해안을 중심으로 강풍이 불겠고 남해안 동부와 동해안 남부는 오늘 오전까지 천둥과 번개가 치겠습니다. 보시다시피 곳곳에 비 소식도 있는 데다가 동해안에 널성 파고로 인명피해가 우려됩니다. 안전에 각별히 주의해 수업 다녀오시기 바랍니다. 먼저 대산에서 해물 CCTV 보겠습니다. 시야가 확 트여 있어 마음도 시원하게 트이는 기분입니다. 저 멀리 섬들도 명확하게 보이고요. 조업하는 선박들도 확연하게 보이는 것이 가시거리 확보 용이하겠습니다. 부산 해물 CCTV 보시죠. 구름 잔뜩 끼어 있어 하늘이 낮아진 것 같은 느낌입니다. 바람 초속 10m로 오늘 강풍이 불겠으니 해상활동하시는 분들은 이 점 유의하시기 바랍니다. 포항 해물 CCTV입니다. 바람으로 화면이 마구 흔들리고 있습니다. 오늘 포항은 해왕이 거칠겠습니다. 소속 11m의 강풍 불겠고 파고는 1.4m가 되겠습니다. 이어서 조석 정보입니다. 음력 8월 1일인 오늘 금운달이 뜨면서 대조기에 접어들겠습니다. 이 기간에는 조차가 더 커지고 유속은 빨라지겠는데요. 인천의 고조 시각은 오후 5시 20분경이 되겠고요. 저조 시각은 오후 11시 35분으로 예상됩니다. 조차는 약 756cm가 되겠습니다. 대조기가 진행 중이라 마산에 침수주의 내려졌습니다. 해안가 저지대에 계신 분들은 시간 참고하시고 피해 없도록 대비하시기 바랍니다. 조류 정보 보시죠. 맹골수도에서는 오전 9시 이후 총 3번의 최강유속이 나타나겠습니다. 그중 조류의 세기가 가장 빠른 때 보시면 오후 5시 20분경 남동 방향이 되겠고요. 세기는 3.4노트, 썰물 때가 되겠습니다. 해양경찰청에서는 남해안 부산연안 해역에서 해상사격 훈련을 실시할 예정입니다. 훈련 기간은 9월 3일부터 6일까지 4일간 진행될 예정인데요. 훈련 일시는 9월 3일은 06시부터 21시까지, 그리고 9월 4일부터 6일까지 3일간은 09시부터 21시까지입니다. 지금까지 CCTV였습니다.